안녕하세요 여러분, 윤예원입니다. 오늘은 강아지에 대해서 설명해 볼까 한데요. 강아지는 뭔가 똑똑하고 어떤 종들은 털이 덜 빠져서 사람들이 많이 키워요. 그리고 강아지들은 사람과 제일 친한 동물로 알려져 있어서 사람들이 많이 키우고 있다. 그리고 강아지들은 만약에 농장에서 산다면 요코셔 테리어라는 종이 있는데 그 강아지가 아주 활발해가지고 농사 하는데 쥐들이랑 뭐 벌레들 아니면 애벌레 같은 그런 그런 생물들을 다 쫓아내줍니다. 그리고 강아지가 짖는 거는 사람이 소리 지르는 거와 똑같으니 혼내지 마시고요. 만약에 강아지가 너무 많이 짖으면 그냥 무시하면 돼요. 그리고 한편으로는 짖는 거는 말하는 거일 수도 있으니 혼내지 마세요. 그걸 잘 체크하고 혼내야 되는지 아니면 안 혼내야 되는지 그거 잘 체크해 주세요. 그리고 강아지가 사나운 이유는 주인이 막 때리면서 키우거나 아니면 주인이 나빠서 자기를 지키려고 이렇게 사나워질 수도 있거든요. 그리고 여기서 제일 중요한 거는 사나운 개는 교배 절대 금지, 아니면 그 새끼도 사나울 수 있어가지고 그렇게 사나운 개를 만드는 거는 안 돼요. 우선 요게 제가 잘 아는 정보고요. 이 비디오가 좋았다면 구독과 좋아요 부탁드립니다. 안녕.